Lacy Mama Channel。Hello， 大家好，我係懶媽。今日我哋嚟整乾炒鵝河。由 Ethan 哥嚟介紹下食材先。Today we're making 乾炒牛河。This is noodles, and this is vegetables, and this is meat. Great. Let's make this 乾炒牛河。牛肉加入鹽、生粉同埋油，攪勻佢。倒少少油先，牛肉爆香，加芽菜，大概炒2分鐘左右啦。撈起，控乾啲汁水先。油、炒河粉。加入老抽同埋生抽，少少糖，盡量慢慢翻炒佢。加落去少少鹽，將頭先熟咗嘅牛同埋芽菜掉落去，就係炒一炒佢。咁就完成啦，係咪好簡單？多謝大家嘅收睇，如果中意我嘅分享就訂閱我哋個頻道同埋我個 IG 啦。咁我哋下次再見，拜拜。